morning. How are you? My favorite teacher me. Second class ki. उत्तर गुरी आलरे चपेन कदम गोपना आलरे सीवर पेजी चोर क्लास उत्तर गुरी क्लास अच्छे उत्तर मैं अंदर चुपकना अब का वरक आलरे चपाने कदा उत्तर नोट्स रास्क कदा अच्छे इपू या बंडीराव की चपाल मैं कावरक आलरे चपा कदा इपू या बंडीराव की उत्तर एक्सप्लेन चाहान विन अच्छे मन का वर्क आलरे चपा का वर्क आलरे कदा आलरे अच्छे इप्ड या बंडीरा वर्क उत्तर चुपता जाग्रत विन का वर्क आलरे रिटर्न वाक कावत् उवत् गावत् गावत् चावत् चावत् जावत् इनियावत् चावत् जावत् कदा इवन्नी काटू बंडीरा काटू मावर्क आलरेडी वत्तुलु एक्सप्लेन चेसानु कदा अयिते इप्पुडु याटू बंडीरा याटू बंडीरा अंटे इगो या यावत् रावत् कदा अर्थमवुतुंदा यावत् रावत् लावत् वावत् शावत् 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 हावत् हलावत् अक्षावत् बंडीरावत् ओकेना ఆల్రెడీ కాటు మా వరకు ఒత్తులు ఎక్స్‌ప్లెయిన్ చేశాను ఇప్పటివరకు ఇప్పుడు యాటు బండిరా వరకు ఒత్తులు చెప్తున్నాను జాగ్రత్తగా వినండి చెప్పేటప్పుడు వింటేనే మీరు అక్కడ చదవగలరు ఈజీగా ఆటో కాటు మా వరకు ఆల్రెడీ రీడ్ చేసుకున్నారా ఒత్తుంటాయి కావత్తు ఒత్తు కావత్తు గావత్తు ఒత్తు గావత్తు ఇన్యావత్తు చావత్తు ఒత్తు చావత్తు జావత్తు ఒత్తు జావత్తు ఇనేవత్తు తావత్తు ఒత్తు ఠావత్తు తావత్తు ఒత్తు ఠావత్తు అనావత్తు तावत् उत्तु थावत् दावत् उत्तु धावत् नावत् पावत् उत्तु भावत् भावत् उत्तु भावत् मावत् इप्पुडु वरकु मुंदु चेप्पिन क्लास लो आल्रेडी चेप्पानु अयिते इप्पुडु याटु बंडीरा वरकु इंका उत्तरं उन्नायि मनकि अयिते इप्पुडु चेप्तानु एक्स्प्लेन चेस्तानु जाग्रत्तगा विनंडि इंका यावत् रावत् यावत् रावत् लावत् वावत्तु शेवत्तु शावत्तु सावत्तु हावत्तु अलावत्तु अच्छावत्तु बंडीरावत्तु मन आल ईजीगा चवुतायि कदा आल चदिवेटप्पुडु ए विधंगा चवुतामो आटि यॉक्क ओत्तुलु कूडा ईजीगा वच्चेस्तायि ओन्ली ओत्तुलु पक्कडे कदा यावत्तु रावत्तु लावत्तु वावत्तु शेवत्तु शावत्तु सावत्तु हावत्तु अलावत्तु अच्छावत्तु बंडीरावत् इवी ओत्तुलु अयिते याटु बंडीरावत् मल्ली मी नोट्बुक् लो नोट् चेसुकोवाली ओत्तुलन्नि अप्पुडु नेक्स्ट पेजी लो एं चेस्तारु काटु बंडीरावत् लैन्स् ड्रा चेसुकुंटू नोट्बुक् लो लैन्स् ड्रा चेसुकुंटू नीटगा ओत्तुलन्नि ओके दग्गर उंडेटट्लु नोट्स् कंप्लीट् चेयालि सी वर्क्लोने हेच वर्क्लो कूडा यस् टीचर्कि अदे कदा इंकोसारि ओत्तुलु चदिवेस्तानु विनंडि यावत्तु रावत्तु लावत्तु वावत्तु शेवत्तु शावत्तु सावत्तु हावत्तु अलावत्तु अक्षावत्तु बंडीरावत्तु कदा अपि उत्तरं मनकि टीचर् बंडीरावत्तु अयिते इप्पटि वरकु मनं उत्तरं गुरिंचि चेप्पुकुन्नां कदा ఇప్పటి వరకు మనం ఒత్తుల గురించి చెప్పుకున్నాం ఇప్పుడు ఇంకేం చెప్పుకుందాం ఆ పేజీలోనే ఒత్తుల వర్గీకరణ అని ఉంది ఆ పేజీలోనే చూడండి బుక్ ఓపెన్ చేసి ఫస్ట్ ఒత్తులు ఇచ్చారు కదా నెక్స్ట్ కిందన ఒత్తుల వర్గీకరణ అంటే ఒత్తుల్ని వర్గీకరించడం జరిగింది అయితే ఎన్ని రకాలుగా వర్గీకరించారు అంటే మూడు రకాలుగా వర్గీకరించారు ఒత్తుల్ని మనకి కాటు బండీరా వరకు ఒత్తులు ఉన్నాయి కదా కాటు బండీరా వరకు ఒత్తులు ఉన్నాయి అయితే ఈ ఒత్తులను మూడు రకాలుగా వర్గీకరించారు ఎన్ని ఏంటంటే ఆ ఒత్తులంటే తలకట్ట తీసివేస్తే ఒత్తుగా మారేవి రూపం మారని ఒత్తులు రూపం పూర్తిగా మారే ఒత్తులు ఎక్స్ప్లెయిన్ చేస్తాను జాగ్రత్తగా వినండి టెక్స్ట్ బుక్ దగ్గర పెట్టుకుంటే మీకు ఈజీగా అర్థం అవుతుంది ఓకేనా
वर्गीकरण एन रकल कलगंट तीसवे मारे कलगंट तीसवे मारे मन सपोज का मारे मन की पैन टेक्स्ट बुक चूसते मन के अक्षर आलरे पैन अक्षर तलगट तीसवे वे मारे वत मारे कोई चूँगी वत्ल का तलगट तीसवे वे मारता क्वेश्चन आंसर टाइप आलरे इच्छा नोट्स नोटी नोटबुक् नोटी क्वेश्चन आंसर तलगट तीसवे मारे इकड़े बावे मन कोई राय अलावत अक्षावत इवन तलगट तीसवे मारेवे इवन तलगट तीसवे मारे वे इवन चपाल रीटी मल्ल को सारी फस्ट ईजी चपड़े फस्ट ने काटू बंडी राव को आलरे एक्सप्लेन इप्डवरक अवी ने फस्ट वर्वाजी अर्थम क्वेश्चन आंसर्स इच्छा सर आंसर ईजी वाई कदाव अलावत अक्षावत इवन तलगट तीस वेस्ते मारे मारे भी फस्ट वन नैक्स्ट सैकंड सैकंड मूड रकल कर्गीकरण मूड रकल अंदर सैकंड वन रूप मारे वही वत्ल की रूप मार ऐसी अक्षर अदे उठे आत्तू अदे रूप रूप मारने वत्ल अभी मन सपोज रूप मारे
తలకట్టు తీసివేస్తే ఒత్తుగా మారుతుంది కదా. సెకండ్ వన్ రూపం మారే ఒత్తులు. అయితే అక్షరం ఏ విధంగా అయితే ఉందో వాటి యొక్క ఒత్తులు కూడా అదే రూపంలో ఉంటాయి. ఏంటంటే అవంటే ఒత్తు ఖ ఙ్ఞ ఇనే అన అన ఒత్తు బండేర ఒత్తు చావు కొన్ని పదాలు రాసేటప్పుడు ఒత్తులు మనకు కంపల్సరీగా ఉపయోగిస్తామని చెప్పాను కదా. అయితే జాకం జావకు సేమ్ అదే అక్షరం వస్తుంది కదా, ఆ బండిరా కూడా అదే ఒత్తు వస్తుంది. ఒత్తు చూడండి ఇక్కడ బండిరా సేమ్ యాజ్టీజ్గా అదే అక్షరం. అక్షరం అయితే ఆ ఒత్తు కూడా సేమ్ ఒత్తు రూపం మారిందా మారలేదు కదా. అలాగే జావకు ఇదే అనావత్తు కూడా యాజ్టీజ్గా అదే రూపంలో ఉంటాయి. రూపం మారని ఒత్తు ఏంటివి? రూపం మారని ఒత్తులు ఏంటేంటివి? రూపం మారని ఒత్తులు అంటే ఒత్తు ఖ ఙ్ఞ ఇనే అన ఒత్తు చ ఒత్తు కండిర కదా. ఇవి రూపం మారని ఒత్తులు. రూపం పూర్తిగా మారే ఒత్తులు తరుణం అంటే రూపం పూర్తిగా మారే ఒత్తులు. రూపం పూర్తిగా మారే ఒత్తులు అంటే ఏంటి? కొన్ని ఒత్తులకి రూపం మారిపోతుంది. కా ఉంది సపోజ్, దాని యొక్క ఒత్తు చేతనైందా సేమ్ యాజిటీస్గా వచ్చిందా రాలేదు కదా. కావు దాని రూపం మారిపోయింది. అలాగే కావు కావు దీని రూపము మారిపోయింది. నెక్స్ట్ నావు దీని రూపం మారిపోయింది కదా. మా ఇవన్నీ కూడా రూపం మారిపోతుంది. ఇవన్నీ కూడా రూపాలు మారిపోతుంది. అక్షరాలు ఉన్నట్టుగా సేమ్ యాజిటీస్గా ఈ ఒత్తులు రావు. రూపం పూర్తిగా మారే ఒత్తులు ఏమంటే కావత్తు కావత్తు నావత్తు మావత్తు యావత్తు లావత్తు రావత్తు వావత్తు. ఇవన్నీ రూపం పూర్తిగా మారే ఒత్తులు. రూపం మారని ఒత్తులు, రూపం పూర్తిగా మారే ఒత్తులు ఇవన్నీ మీరు చదువుకొని రావు. ఒత్తులు వర్గీకరణ అంటే ఏంటో, ఒత్తులు ఎన్ని రకాలుగా వర్గీకరించారు, మూడు రకాలుగా వర్గీకరించడం జరిగింది. తలకట్టు తీసివేస్తే ఒత్తుగా మారేవి ఏంటంటే తలకట్టు. ఇవన్నింటికీ తలకట్టు పెట్టాము కొన్ని అక్షరాలు అయిపోతాయి, అవే తలకట్టు తీసిస్తే ఒత్తుగా మారేవి కదా. గావత్తు ఒత్తు గావత్తు చావత్తు ఒత్తు చావత్తు చావత్తు కావత్తు. అర్థమవుతుందా పిల్లలు? టెక్స్ట్ బుక్ మీరు చూసినట్లయితే మీకు ఈజీగా అర్థమవుతుంది. నేను చెప్పేటప్పుడు ఈ టెక్స్ట్ బుక్ చూసుకుంటూ మీరు అక్కడ చదువుతుంటూ చక్కగా రాయాలి. రాస్తే మీకు ఈజీగా అర్థమైపోతుంది. పేరెంట్స్ కూడా దయచేసి దగ్గర ఉండి వాళ్ళకి అర్థం అవుతుందో చెప్పండి. అయితే యాడ్లు బండి రావాలి ఒత్తులు మన హాఫ్ ఉండిపోయి కదా, ఆల్రెడీ చెప్పాను. కాటన్ మావాలి ఆల్రెడీ చెప్పేసాను. ఇప్పుడు యాడ్లు బండి రావాలి ఒత్తులు ఒకసారి రీడ్ చేయిస్తాను చూడండి. యావత్తు రావత్తు లావత్తు వావత్తు శివత్తు షావత్తు సావత్ హావత్ అలావత్ అచ్చావత్తు బండిరావు. ఈ ఒత్తుల పాటు బండిరావుకు ఒత్తులు వస్తే మీకు ఇవన్నీ కూడా ఈజీ అవుతుంది. ముందు ఒత్తులన్నీ మీకు రావాలి. ఒత్తులన్నీ వచ్చేసాయి అనుకోండి, ఒత్తుల వర్గీకరణ ఈజీ అవుతుంది, మీకు అర్థమైపోతుంది అన్నమాట. టెక్స్ట్ బుక్ చూస్తే ఈజీగా అర్థమవుతుంది. ఫస్ట్ ఒత్తుల వర్గీకరణ. తెలుగు భాషలో ఒత్తులు రెండు రకాలుగా విభజించారు, మూడు రకాలుగా విభజించారు. ఏంటంటే అవి తలకట్టు తీసివేస్తే ఒత్తుగా మారేవి, తలకట్టు తీసివేస్తే ఒత్తుగా మారేది ఒకటి. నెక్స్ట్ రూపం మారని ఒత్తులు, రూపం పూర్తిగా మారే ఒత్తులు. రూపం మారని తలకట్టు తీసివేస్తే ఒత్తుగా మారే ఒత్తులు ఏంటంటే ఇవి గావత్తు ఒత్తు గావత్తు చావత్తు ఒత్తు చావత్తు జావత్తు కదా. కావత్తు ఒత్తు కావత్తు దావత్తు ఒత్తు ధావత్తు ఒత్తు కావత్తు దావత్తు ఒత్తు ధావత్తు కావత్తు ఒత్తు కావత్తు ధావత్తు ఒత్తు కావత్తు.
తలగట్టేసేస్తే ఒత్తుగా మారే ఒత్తులు తలగట్టి తీసేస్తే ఒత్తుగా మారేవి అంటే ఏంటంటే ఇవన్నీ మీరు చెప్పాలి కదా ఈజీయే కదా మనకి అక్షరాలు తెలుసు అనుకోండి ఇవన్నీ తలగట్టి తీసేస్తే ఇందులోని చూసుకోండి ఒత్తుల్లోని అన్నీ ఒకే విధంగా ఉండవు కదా ఇది రూపం మారనిది రూపం కొన్ని ఒత్తులకి రూపం మారదు యాస్టీస్గా అక్షరం అదే వస్తుంది దాని యొక్క ఒత్తు కూడా అదే విధంగా వస్తుంది मन अक्षर यह विधि दिन या अदे विधा ऐसी इवन रूप मारने कदा रूप पूर्ति मारे रूप पूर्ति मारे एवंटे रूप पूर्ति मारे मन कारा दिन वत्त सेम ऐसी राूप पूर्ति मार्त रूप पूर्ति ऐसी वस्त रहा दूप पूर्ति मार्त का दिन वत्त ऐसी अदे रा दूप पूर्ति मारी नावत् यावत् इवी रूप पूर्ति मारे रूप पूर्ति मारे इवीं गुर्तपेको तलकटेस्ते मारे रूप मारने वे रूप पूर्ति मारे वे चूसकते अर्थमारी नोटबुक् नोटी क्वेश्चन आंसर हेडिंग नीट फस्ट क्वेश्चन रास तरह लाइन लिखें लाइन लिखी नैक्स्ट आंसर अब इवीं कंप्लीट तरह लाइन लिखी सेकंड क्वेश्चन स्टार्ट सेकंड क्वेश्चन अर्वा लाइन लिखे आंसर स्टार्ट अला लाइन लिखेक नीट रास्ते हैंड राइटिंग टू लाइन कदा टू लाइन इनका आलरे फस्ट हाँ नोट्स एला रहा हैंडराइटिंग नीट नेक्स्ट रूप मारने वत्तुलु रूप पूर्ति मारे इवन्नी नोटबुक नोट मुझे रीड चेयडं विनी चक्कगा इवन्नी चदवंडि चदिविन तर्वात नोटबुक नोट इवन्नी क्वेश्चन आंसर फस्ट फस्ट पेज रास्तारंटे हार्ट भंडीरा हेडिंग हार्ट फस्ट पेजी काटू बंडीरा काटू बंडीरा वाले पेजी वे लाइन ड्रा चयन चलाजी लास्ट वर्क पेजी वस्ताई वत्तल नैक्स्ट पेजी वर्गीकरण वर्गीकरण फस्ट क्वेश्चन तलगटे मारे इवन थ्री क्वेश्चन आंसर्स नीट चुंटे नीट इंकोसार रेट चेस्ता विन अच्छे काटू बंडी वी कावत् नीन चलेटर रीटे ईजी उत्तर नैक्स्ट चावत् चावत् इनियावत्वत् दावत् ठावत् अनावत् नैक्स्ट तावत् थावत् दावत् धावत् नावत् भावत् भावत् मावत् नैक्स्ट यावत्
రావత్తు లావత్తు వావత్తు షేవత్తు షావత్తు సావత్తు హావత్తు అలావత్తు అక్షావత్తు బండీరావత్తు. టెక్స్ట్ బుక్ లో చూసుకున్నట్లయితే కొన్ని మిస్టేక్స్ ఇచ్చాడు, అక్కడక్కడ టెక్స్ట్ బుక్ ఫాలో అవ్వకుండా నేను ఇచ్చే నోట్స్ ఫాలో అవ్వండి. కంటే నీట్గా ఇవన్నీ రాస్తున్నాయి, ఒకలన్నీ కూడా అవన్నీ కంప్లీట్ చేయాలి ఫస్ట్ పేజీలో. నెక్స్ట్ పేజీలో వృత్తుల వర్గీకరణ మూడు రకాలుగా విభజించాడు కదా, ఏంటంటేవి? తలకట్ట తీసివేస్తే వృత్తిగా మారేవి, రూపం మారని వృత్తులు, రూపం పూర్తిగా మారే వృత్తులు. తలకట్ట తీసివేస్తే వృత్తిగా మారేవి ఏంటి అంటే ఘావత్తు వృత్తు ఘావత్తు, చావత్తు వృత్తు చావత్తు ఝావత్తు, ఠావత్తు వృత్తు ఠావత్తు, ధావత్తు వృత్తు ధావత్తు, వృత్తు ధావత్తు, ధావత్తు వృత్తు ధావత్తు, భావత్తు వృత్తు భావత్తు, భావత్తు వృత్తు భావత్తు, శేవత్తు షావత్తు సావత్తు భావత్తు అలావత్తు అక్షవత్తు. ఇవన్నీ కూడా తలకట్టి తీసివేస్తే వృత్తిగా మారేవి ఫస్ట్ వన్. నెక్స్ట్ సెకండ్ వన్ రూపం మారని వత్తులు, రూపం వీటి యొక్క రూపం పూర్తిగా మారదు, యాజ్డీజీగా అక్షరం ఏ విధంగా అయితే ఉందో దాని యొక్క వత్తు కూడా అదే విధంగా ఉంటుంది. ఏంటంటే వత్తు ఖ న్యా ఇనే అనా చావత్ బండి రావత్తు, వీటి యొక్క రూపం పూర్తిగా మారదు, ఈ రూపం మారని వత్తులు. రూపం పూర్తిగా మారే వత్తులు ఏంటి? రూపం పూర్తిగా మారే వత్తులు ఏంటంటే ఒక అక్షరం ఉంది దాని యొక్క వత్తు యాజ్డీజీగా రాదు కొన్ని వత్తులు, వీటి యొక్క రూపం పూర్తిగా మారిపోతుంది. ఏంటి కావుంది కావచ్చు ఎలా ఉంటుంది, మనం అక్షరం కా ఇలా రాస్తాం దాని యొక్క వత్తు పూర్తిగా మారిపోయింది కదా, రూపం పూర్తిగా మారే వత్తులు కావద్దు కావద్దు నావద్దు నావద్దు యావద్దు రావద్దు రావద్దు కావద్దు, వీటి యొక్క రూపం పూర్తిగా మారే వత్తులు. ఇవి క్వశ్చన్ ఆన్సర్స్ వృత్తుల వర్గీకరణ. ఇవేంటమ్మవి వృత్తుల వర్గీకరణ. ఇవన్నీ టెక్స్ట్ బుక్లో ఉన్నాయి నీట్గా, పైన అక్షరాలు ఇచ్చాడు కదా అక్షరాలు రాయొద్దు నోట్బుక్లో, ఓన్లీ నేను ఏమేమి ఇచ్చానో యాజ్డీజీగా రాయండి నోట్బుక్లో. ఎవరి డేట్ వేయండి, డేట్ వేస్తే నీట్గా నోట్స్ వచ్చిన ఆన్సర్స్ రెడీ పెట్టి వృత్తుల వర్గీకరణ పెట్టి ఇవన్నీ కంప్లీట్ చేయాలి నోట్స్. ప్రతి ఒక్కరు రీడ్ చేయండి నీట్గా రాసుకొని పెట్టండి ఓకేనా. Okay, children, bye. Thank you.